నమస్తే ఫ్రెండ్స్, అందరూ బాగున్నారా? ఐ హోప్ ఆల్ ఆర్ గుడ్. సో ముందుగా మన సబ్స్క్రైబర్లకి, వ్యూవర్స్ అందరికీ కూడా ముందుగా నన్ను క్షమించండి. ఈ వీక్లో వీడియోస్ అయితే రావట్లేదు, ఫుడ్ వీడియోస్ అయితే రావట్లేదు. సో నాకు కొద్దిగా వర్క్ ఎక్కువ ఉండడం వల్ల ఈ వీక్లో ఫ్రైడే సాటర్డేలో వీడియోస్ అయితే రిలీజ్ చేయట్లేదు. బట్ ఈ వీడియో ఎందుకు నేను ఇప్పుడు పోస్ట్ చేయడానికి కారణం ఏంటంటే, ఖచ్చితంగా కారణం అయితే ఉంది. దీని గురించి మీరు తెలుసుకుంటారని అనుకుంటున్నాను. సో ఈ వీడియో కోసం పూర్తిగా స్కిప్ చేయకుండా ఈ వీడియోని చూడండి. థ్యాంక్ యూ ఫ్రెండ్స్. ముందుగా మనం ఈ టాపిక్ గురించి తెలుసుకోవాలనుకుంటే, కొన్ని రోజుల నుంచి మన ఇండియాలో అక్కడక్కడ కొన్ని ప్లేసెస్లో చాలా రాస్తారోకోళ్ళు, గొడవలు జరుగుతున్నాయి. దానికి కారణం కూడా మెయిన్ యూత్ అనమాట. యూత్ అంటే ఏంటి? జాబ్స్ కోసం ప్రిపేర్ అవుతూ, అలాగే ఉద్యోగం సంపాదించడం కోసం ప్రిపేర్ అవుతూ వెయిట్ చేస్తున్న వాళ్ళు ఎక్కువగా రాస్తారోకోలు చేస్తున్నారు. అలాగే ఈరోజు పర్టికులర్గా 17వ తారీఖు సికింద్రాబాద్ రైల్వే స్టేషన్లో చాలా దారుణంగా అల్లర్లు జరిగినాయి. పోలీసుల మీద రాళ్ళు అయితే విసిరాలు. అలాగే మెయిన్గా సెంట్రల్ గవర్నమెంట్ సంబంధించిన 3 రైల్వేకి సంబంధించిన 3 ట్రైన్స్ మీద వీళ్ళు నిప్పి పెట్టడం అయితే జరిగింది. వాళ్ళకి మొత్తం ఫుల్గా 3 ట్రైన్స్ అయితే ఆల్మోస్ట్ కాలిపోయినాయి అనమాట. అలాగే కొన్ని పార్సిల్స్ అనమాట, కొన్ని రైల్వే పార్సిల్స్ ఉంటాయి కదా, సో దానికి సంబంధించినవి కూడా బయటికి తీసుకొచ్చి ట్రాక్ మీద వేసి తగలెట్టారనమాట. సో ఎందుకు అసలు వీళ్ళు ప్రిపేర్ అవుతున్న వాళ్ళు, జాబ్ కోసం ప్రిపేర్ అవుతున్న యూత్ ఎందుకు ఇలా జరగడానికి కారణం ఏంటంటే, అగ్నిపథ్ స్కీమ్. అసలు అగ్నిపథ్ స్కీమ్ అంటే ఏంటో ముందు తెలుసుకుందాం. ఓకే, సో అగ్నిపథ్ స్కీమ్ ఏంటంటే, రీసెంట్గా డిఫెన్స్ మినిస్టర్ 2022లో ఇండియన్ ఆర్మ్డ్ ఫోర్సెస్లో జాయిన్ అవ్వడానికి ఈ యొక్క స్కీమ్ అయితే పెట్టారు. ఈ స్కీమ్ పేరు అగ్నిపథ్. ఇందులో జాయిన్ అయ్యి అలాగే ఆర్మీ, నేవీ, ఎయిర్ ఫోర్స్కి సర్వ్ చేసిన వాళ్ళు ఏమంటారంటే అగ్నివీర్స్ అంటారనమాట. ఓకే, ఇది స్కీమ్ పేరు అగ్నిపథ్. అందులో పనిచేసే వాళ్ళకి అగ్నివీర్స్ వీళ్ళ నేమ్ అనమాట. ఓకే, ఇది క్లియర్ కదా? సో అసలు ఈ స్కీమ్ మెయిన్ టార్గెట్ ఏంటంటే, ఇది ఒక డిఫరెంట్ స్కీమ్ అనమాట. డిఫెన్స్ మినిస్టరు ఒక డిఫరెంట్గా చేయాలి, ఈ రిక్రూట్మెంట్ డిఫరెంట్గా ఉండాలని చెప్పేసి పెట్టారు. అసలు దీనికి మెయిన్ రీజన్ ఏంటంటే, దీని యొక్క పదవీ కాలం, ఒకవేళ జాయిన్ అయితే కనుక దీని యొక్క పదవీ కాలం 4 years అనమాట. 4 సంవత్సరాలు మాత్రమే దీని యొక్క పదవీ కాలం. 4 years తర్వాత రిటైర్ అయిపోవాలి. రిటైర్ అయిపోయినప్పుడు వీళ్ళు ఇచ్చే స్కీమ్ బెనిఫిట్స్ ఏంటంటే, ఆల్మోస్ట్ ఒక 10 lakh చేంజ్ వరకు పిఎఫ్ అనేది వస్తుంది. అలాగే 48 lakhs వరకు సంబంధించిన హెల్త్ ఇన్సూరెన్స్కి సంబంధించిన బెనిఫిట్స్ అయితే ఉంటాయి. ఇంకొకటి ఏంటంటే, ఈ 4 సంవత్సరాల్లో ఎవరైతే సెలెక్ట్ అయ్యి ఈ అగ్నివీర్స్ కింద ఉంటూ అగ్నిపథ్ స్కీమ్లో ఉంటారో వాళ్ళకి నార్మల్గా ఇండియన్ ఆర్మీకి ఉండే, అలాగే ఇండియన్ ఎయిర్ ఫోర్స్, ఆర్మ్డ్ ఫోర్సెస్కి ఉండే ఫెసిలిటీస్ అన్నీ కూడా ఉంటాయన్నమాట. ఓకే, మరి ఎందుకు ఇది బాగానే ఉంది కదా, 4 years తర్వాత రిటైర్మెంట్ అవుతుంది, 10 lakhs పిఎఫ్ వస్తుంది, 48 lakhs బెనిఫిట్స్ ఉంటుంది, ఇన్సూరెన్స్ బెనిఫిట్స్ ఉంటుంది అంటే కనుక ఇదైతే బాగుంది. కానీ ఈ యూత్కి ఇది నచ్చలేదు, ఈ నోటిఫికేషన్ అనేది నచ్చలేదు. ఎందుకు? మెయిన్ రీజన్, వీళ్ళు ఎప్పటి నుంచో అంటే 3 to 4 years నుంచి వీళ్ళు డిఫెన్స్ను జాయిన్ అవుదామని చెప్పేసి ఆల్మోస్ట్ మంచి ప్రాక్టీస్ చేసుకుంటూ, రన్నింగ్ అట్టి అన్నీ చేస్తూ, బాడీని మంచిగా ఉంచుకుంటూ, ఫిజికల్ ఫిట్నెస్ మంచిగా ఉంచుకుంటూ ట్రై చేస్తున్నారు. తీరా చూస్తే వీళ్ళు అన్నీ సెలెక్ట్ అయ్యి ఓన్లీ ఎగ్జామ్ కోసం వెయిట్ చేస్తూ ఉన్నప్పుడు ఆ నోటిఫికేషన్ రద్దు చేసేస్తున్నారు అనమాట. సో వీళ్ళు చెప్పింది మెయిన్ పాయింట్ ఏంటంటే, మేము ఎప్పటి నుంచో ప్రిపేర్ అవుతున్నాం, ప్రిపేర్ అయ్యి ఫైనల్ ఎగ్జామ్ రాసే టైంకి నోటిఫికేషన్లో ఎగ్జామ్స్ రద్దు చేసేస్తున్నారు. అవన్నీ రద్దు చేసేసి ఇప్పుడు ఈ 2022లో ఈ అగ్నిపథ్ స్కీమ్ అనేది మాకు నచ్చలేదు. ఎందుకు ఇది? మేము పూర్తి పర్మనెంట్ ఎంప్లాయీ కింద ఉండి దేశానికి సేవ చేయాలని అనుకుంటున్నాం. కానీ ఇలాంటి 4 సంవత్సరాల పదవీ కాలం ఉండే పోస్టులు మాకు ఎందుకు, ఇవి వద్దు, ఇది క్యాన్సిల్ చేయండి అని చెప్పేసి ఆ అగ్నిపథ్ స్కీమ్కి వ్యతిరేకంగా వీళ్ళు కొన్ని రోజుల నుంచి మొత్తం ఇండియాలో కొన్ని ప్లేసెస్లో, ముఖ్యంగా మన హైదరాబాద్కి వచ్చేటికి మన సికింద్రాబాద్ రైల్వే స్టేషన్లో ఈరోజు చాలా దారుణమైన పరిస్థితిగా అయితే జరిగింది. ఈ సిచ్యువేషన్లో అంటే ఈ యూత్కి ఎవరైతే, ఇప్పుడు యూత్ అని అనకూడదు వాళ్ళని, వాళ్ళు ప్రిపేర్ అయ్యి ఎవరైతే ఎగ్జామ్స్కి ప్రిపేర్ అయ్యి వాళ్ళ కోసం జాబ్ కోసం చూస్తున్నారో వాళ్ళకి ప్లస్ పోలీసులకి మధ్య కొన్ని అల్లర్లు అయితే జరిగినాయి. ఇందులో ఒక అబ్బాయి అయితే చనిపోయాడు, మిగతా కొంతమందికి అయితే చాలా ఇంజరీస్ అయినాయి అని చెప్పేసి న్యూస్లో కూడా వస్తుంది. సో వీళ్ళకి ఇది నచ్చలేదు, అందుకు వీళ్ళు రాస్తారోకో చేశారు. అది కూడా ఏంది? గవర్నమెంట్ ప్రాపర్టీస్ ఒక 3 రైల్స్ అని, ఒక 3 రైళ్ళని మొత్తం వీళ్ళు నిప్పు అంటించేశారంటే గవర్నమెంట్ ప్రాపర్టీస్ నాశనం చేసినట్టే కదా. సో ఎందుకు వీళ్ళు ఎలా చేశారనేది నాకైతే అర్థం కావట్లేదు. బట్ వీళ్ళు ఈ విధంగా గవర్నమెంట్ ప్రాపర్టీస్ నాశనం చేస్తూ మేము వెళ్ళిపోయి ఇండియన్ ఆర్మీకి, ఇండియన్ ఆర్మ్డ్ ఫోర్సెస్కి మేము వర్క్ చేస్తామంటే అది ఎందుకో నాకు అదే నచ్చలేదు.
మరి వాళ్ళు తెలుసుకుని నిజంగా ఖచ్చితంగా ఇప్పుడు ఎప్పటి నుంచి ప్రిపేర్ అవుతున్నారు, బాగుంది. ఈ నోటిఫికేషన్ 4 years వరకు పదవి కాలం ఉంది, ఇది బాగానే ఉంది. ఇది వాళ్ళు ముందే నోటిఫికేషన్ ఎక్స్ప్లెయిన్ చేశారు కాబట్టి నచ్చిన వాళ్ళే కదా ఉండేది, నచ్చిన వాళ్ళే కదా దానికి అప్లై చేసుకునే వాళ్ళు. ఒకవేళ నచ్చకపోతే నెక్స్ట్ నోటిఫికేషన్ కోసం వెయిట్ చేస్తారు. ఇంకొకటి ఇందులో కూడా వాళ్ళు మొత్తం అందరినీ మొత్తం అందరినీ రిటైర్మెంట్ చేయమని చెప్పట్లేదు కదా. 25% ఎవరైతే పర్ఫెక్ట్ ఎలిజిబుల్, పర్ఫెక్ట్గా ఉండి, ఎవరైతే పర్ఫెక్ట్ సోల్జర్గా 100% వీళ్ళు అర్హులు అనే వాళ్ళు ఎవరైతే ఉంటారో వాళ్ళలో 25% మొత్తం 100% 25% మందిని ఉంచుకుంటారంట కదా. సో ఇది ఒక బాగానే ఉంది కాబట్టి ఎవరైతే ఇప్పుడు అంటే ఈరోజు జరిగిన అల్లర్లో మాకు ఇండియా కోసం మేము సేవ చేసేస్తాము, మాకు పర్మనెంట్ ఉద్యోగాలే అనుకునే వాళ్ళు ఎవరైతే ఉన్నారో మీరు ఆ అగ్నిపథ్ స్కీమ్కి అప్లై చేయండి. అప్లై చేసి మీరు ది బెస్ట్ అనిపించుకొని 100% రిజల్ట్ ఇవ్వండి. మీరు ఇచ్చి ఆ 25% పర్మనెంట్ ఉద్యోగం సంపాదించుకునేలా మీరు చేసుకోవచ్చు కదా. సో అలా చేసుకుంటే మీరు పర్మనెంట్ అవుతారు కదా. ఒకవేళ ఇఫ్ ఇన్ కేస్ మీరు పర్ఫెక్ట్గా మీరు లేరు, మీ స్కిల్ బాగాలేదు, మీరు అన్ఫిట్ అయితే రిమైనింగ్ 75%లో మీరు ఉంటారు. అది మీ మిస్టేక్. సో డెఫినెట్గా 25%లో ఉండేలా మీరు చూసుకుని అది అప్లై చేసుకుని ఆ అవకాశాన్ని యూటిలైజ్ చేసుకుంటే మనం గవర్నమెంట్ చేసిన కొత్త డిఫరెంట్ కాన్సెప్ట్స్ని మనం ముందుకు తీసుకెళ్తాం కదా. సో అది మీరు అర్థం చేసుకున్నట్టే బాగుంటుందని నేను ఈరోజు ఎవరైతే ఇక్కడ ఇండియాలో అలాగే మన సికింద్రాబాద్ రైల్వే స్టేషన్లో జరిగిన అల్లరికి తోడ్పడ్డారో వాళ్ళకి నాకైతే ఒక ఫ్రెండ్గా, ఒక బ్రదర్గా నేనైతే చెప్పాలని అనిపించింది. సో నేను ఎవరినైతే ఉద్దేశించి పాయింట్ ఆఫ్ చేయట్లేదు. సో అందరూ గ్రహించాలి, నాకు అనిపించింది నేను చెప్తున్నా అంతే మాత్రం. ఓకే, సో ఇది ఫ్రెండ్స్, మీకు అయితే అర్థమైంది అనుకుంటున్నాను. గొడవకు జరిగిన కారణము ఒకే ఒక్క నోటిఫికేషన్, అది అగ్నిపథ్. అది ఏంటో చెప్పాను, అందులో ఉన్న ఆ స్కీమ్ గురించి చెప్పాను, అందులో ఉన్న ఎలిజిబిలిటీ ఏంటో చెప్పాను. అది నచ్చక వీళ్ళు ఎలా చేస్తున్నారని చెప్పేసి వీళ్ళు చెప్తున్నారు. సో దీని అందరికీ కారణం ఏంటంటే ఒక స్కీమ్ అనమాట. సో ఈ వీడియో అయితే మీకు నచ్చింది, నాకు తెలిసింది మీకు షేర్ చేయాలని అనిపించింది. సో ఏమన్నా మిస్టేక్స్ ఉంటే కొద్దిగా చెప్పండి, ఏమనుకోద్దు. సో సారీ. మరిన్ని వీడియోస్ కోసం మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ వెరీ మచ్ ఫ్రెండ్స్.